안녕하세요. 다나 작가 채널입니다. 어미 소설집 황다나 호수에 비친 하얀 집 3화. 펜션에 이사 올 때만 해도 나무로 된 테라스가 예술적이고 멋있었다. 테라스와 조경만으로 마음을 사로잡았다. 날마다 호수 위 테라스를 그리고 테라스에 벤치를 두고 고기와 전복, 조개를 구워 먹곤 했던 곳이다. 아름다움도 먹고 주위 환경도 먹고 살았다. 나무 테라스는 물과 친하게 놀지 못했다. 밤에 자고 나면 이슬이 친구하고 호수와 함께 놀고, 비가 오면 비와 놀아주어야 하는데 더 이상 물과는 놀아주지 못하는 단계가 되어버렸다. 힘들어하는 테라스에 펜션 손님도 다치고 더 이상 좋다고 나무 테라스를 방치해 둘 수 없는 상황이 오고 말았다. 헤어지고 싶은 마음은 손톱만큼도 없었지만 용래의 의지와 상관없이 대수술을 하게 되었다. 용래의 인생과 닮은 것 같아서 나무 테라스의 마지막 모습을 폰에 담으면서 눈가에는 이슬이 맺혔다. 그림같이 보기 좋던 나무 테라스는 하나씩 아픈 모습을 보였다. 새로운 나무로 교체를 했지만 나중에는 교체로서도 답이 없었다. 그동안 이사와서 정이 많이 들었는데 날이 갈수록 생기를 잃고 쇠약해지는 모습에 시들시들한 테라스를 누가 밟기라도 하면 호수에 빠지는 상황까지 오게 되어 어쩔 수가 없었다. 테라스의 정체를 수소문한 끝에 아픈 곳을 수술하고 니스칠하고 깜쪽같이 수술을 했다. 얼마 못 가 또 아파했다. 수술에 베테랑이 될 정도로 정성을 들였지만 용래의 정성을 거부하는 테라스가 야속했다. 수술을 계속했지만 믿없는 독에 물붓기식이었다. 몇 년 테라스 수술사가 되어 사랑과 정성을 퍼부었다. 하지만 테라스는 물과 삼각관계였다. 도저히 불가능이란 판단을 하고 테라스와 이별을 결정하게 되었다. 테라스 전체가 삐걱거리게 되었다. 그때서야 아내는 용래를 보며 다른 조치를 하지 않는다고 잔소리를 늘어놓았다. 아내의 잔소리에 정신이 번쩍 들었다. 위험. 테라스에 줄을 치고 위험이라는 경고문을 몇 군데 내걸게 되었다. 지금까지 수술은 온데간데없고 펜션의 손님이 어쩌다 들어가 밟아서 이빨 빠진 구멍처럼 되어버렸다. 나무 테라스 밑에는 초목이 하늘을 바라보며 지상의 하늘처럼 여기저기 뻗어올라 여러 형태로 살아가고 있다. 생각 끝에 대공사를 마음먹었다. 여기저기 견적을 받아봤지만 턱없는 금액에 놀란 토끼 눈이 되기가 일쑤였다. 터무니없이 부르는 금액에 용래 부부는 서로 얼굴만 쳐다보았다. 그러던 중 잘 아는 지인에게 지금 가진 돈이 얼마밖에 없다고 사실대로 말하고 견적을 받아보았더니 아주 착한 가격에 공사를 시작하게 되었다. 울산에서 불편함을 무릅쓰고 멀리까지 달려와 공사를 해주는 지인이 너무 고마웠다. 모닝커피로 하루 일을 시작하는 인부들은 자기 일처럼 일을 꼼꼼하게 잘해주었다. 아내는 까다로운 성격의 소유자다. 일하는 인부들이 마음에 든다며 입에 침이 마르도록 칭찬을 하였다. 막걸리를 사와서 권했지만 인부들은 술을 먹지 않는다고 했다. 노가다 하는 사람들은 술도 먹고 담배도 피우는데 여기 인부들은 술, 담배를 하지 않고 착실했다. 다음에 일할 기회가 있으면 꼭 불러야겠다며 흡족해 했다. 바로 문 앞에는 자갈 징검다리로 변신하고 호수 위에는 콘크리트로 결정을 했다. 영구적이다는 말과 함께 낭만을 떠나보내버렸다. 공사를 시작한 지 얼마 되지 않아 일사천리로 일이 진행되었다. 20일의 공사 끝에 콘크리트는 초록색으로 천상의 초목과 어우러지고 자갈과 징검다리는 나름대로 펜션과 잘 어울리는 그림 같은 집이 완성되었다. 공사하기 전에는 호수 쪽으로 걸어가지를 못했다. 테라스를 멸망시킨 장본인이 아름다운 호수의 물이라 해도 과언이 아니었다. 말과 사물의 미셀 푸코에 나오듯이 인도지와 악어의 전적과 같다. 살금살금 다 갉아먹고 썩게 하는 우리 집에 일어난 일화가 지와 악어를 보는 듯 공사를 다 하고 나니 입가에 미소가 지어진다.
테라스를 이별하고 용내는 하나 둘 셋 자연과 친구하며 시골 생활을 적응해 나갔다. 용내는 잠에서 깨어 눈을 뜨고 제일 먼저 만나는 친구는 소나무 사이로 보이는 태양이다. 창문을 열어놓고 잠옷바람으로 침대 위에서 만나는 친구다. 부부 외에는 이만큼 친한 친구가 어디 있을까. 아침에 눈을 뜨면 벚꽃 사이로 태양을 볼 수 있어 감사하고 나일락 향기가 건강한 마음으로 하루를 시작할 수 있어서 감사하고 태양이 두 손을 모아 감사 기도를 하는 모습을 실눈을 뜨고 놓치지 않고 보고 있다. 붉게 비치는 태양의 형체는 하얀 꽃 사이로 용내의 마음을 훤히 들여다본다. 아침의 상큼한 공기가 온 천지에 널려있다. 시골이라서 그런가. 용내가 방안을 좋아하지 않는 이유도 많은 공기 때문이다. 아주 깨끗하고 투명한 그 느낌. 용내 몸속의 구멍에는 공기들이 활기차게 드나든다. 양념 하나 첨가하지 않는 맑은 공기가 사람에게는 소소한 행복으로 찾아온다. 용내의 마음에서 몸 전체를 전율시킨다. 감사의 표현에 끄떡끄떡 작은 백일홍이 일렁인다. 집 앞의 호수가 마찬가지다. 잔잔한 바람이 밀려오는 물결은 바다보다는 얌전하다. 그래도 갈매기가 이따금 날아온다. 호수의 물은 어떤가? 거북이 가족은 잘 있는지 하루에 한 번씩 궁금증을 해소하러 날아온다. 호수의 거북이 가족은 날마다 볼거리를 제공한다. 여느 때는 혼자 외로이 수령과 지내다가 거북이 부부가 같이 다니고 입을 맞추며 서로 장난을 치고 질주할 때도 있다. 사는 모습이 사랑과 흡사했다. 하루는 거북이 부부가 싸웠는지 한 마리는 동쪽에서 놀고 수련을 중간에 두고 또 한 마리는 서쪽에서 논다. 조금 지나니 사이가 좋아졌는지 두 마리의 거북이가 어느새 식구가 늘었다. 세 마리가 고개를 들고 유유자적 즐기고 있는 모습이다. 용내는 이사와서 호수와 가깝게 지내다 보니 날마다 호수 관찰을 하며 거북이와 대화를 한다. 거북아 어디 있니? 수른 뒤에서 거북이는 고개를 번쩍 들어 올린다. 며칠 전에는 한 마리가 더 늘어 거북이 가족이 네 마리가 수령과 놀고 있었다. 호수가 가득하다. 용내는 수령과 거북이가 친구되어 마음은 늘 부자였다. 펜션에 올라오는 도로가 녹노라서 좁다. 용내가 있어 오기 전에는 호숫가에 아무것도 없었다. 초보 운전자가 운전을 하면 힘이 든다. 이사 오기 전에는 초보 운전자가 가수원 올라가다가 차가 호수에 빠졌다고 했다. 차 안에 탄 사람은 병원에 실려가다가 사망한 모양이다. 동네 사람들은 용내만 보면 쉬쉬쉬 하고 있었다. 기분 나쁘게 생각할까봐 말을 하지 않으려고 했단다. 용내도 알고 있었다. 차가 들어간 호수에 둑을 만들고 수련을 심어 가꾸고 있다. 지금은 호숫가에 꽃씨도 뿌리고 예쁘게 가꾸었다. 봄이 오고부터 용내는 바빠졌다. 먹을 것, 볼 수 있는 것, 보려야 하는 것들이 지천에 깔렸다. 집 안팎에서 얼굴을 살짝 내밀며 매화 산수유가 속삭인다. 바다에는 연산홍과 무화꽃이 얼굴을 내밀고 있다. 호수에는 노란 창포가 호수 둘레를 감싸 안는다. 잔디에는 민들레가 잡풀들과 논다. 잡풀들은 누가 문질할 것도 없이 마구 올라온다. 봄꽃들이 피어 겨울의 삭막한 분위기를 화사하게 만들어준다. 화단과 잔디에 있는 풀은 뽑고 뽑아도 며칠만 지나면 용내를 보고 빙긋이 웃고 있다. 자라기는 왜 그렇게 잘 자라는지 봄씨앗은 뿌려두어도 더디기만 한데 풀은 식성이 좋은지 하루가 다르게 자란다. 여름이 되면 이팝나무에는 안개 같은 꽃이 먼저 핀다. 꽃이 지고 나면 잎이 살짝 올라온다. 펜션을 둘러싼 장미와 찔레꽃의 향기는 용내의 마음을 흥분시키고도 남는다. 배롱나무의 꽃말이 붉이다. 가지 끝에 달리는 꽃은 여러가지 색이 있었다. 용내의 펜션은 홍자색으로 3개월 동안 피어 화사한 펜션을 만들어 주었다. 가을꽃은 코스모스가 호수 여기저기 심지도 않았는데 피어난다. 가을의 소식을 먼저 알려주는 고마운 꽃이다. 구절초와 숙부쟁이도 닮았다는 이유로 코스모스와 어울려 친한 척을 한다.
색색국화는 펜션 마당에서 앞다투어 핀다. 동글동글 동그라미를 그리며 가을의 정취를 마음껏 풍기고 있다. 바다가 앞에 있고 뒤에 산에 있는 펜션에도 계절은 바뀐다. 해오지락 자연을 벗삼아 마음껏 누리는 펜션의 풍경이다. 모과나무에 울퉁불퉁한 모과가 누렇게 달려있다. 잎은 다 떨어져 바닥에 나뒹굴더니 바람이 어디론가 데려가 버렸다. 용내가 평상에 앉았는데 바로 앞에 모과가 뚝 떨어졌다. 머리에 떨어지지 않았던 것을 다행이라 여겼다. 감나무에도 감들이 주렁주렁 열렸더니 까치밥 몇 개만 외로이 달려있다. 용내는 펜션을 보고 감상하는 것에 재미를 느꼈다. 육형제 외등이 처마 밑에서 살고 있다. 두 형제는 같이 붙어 살고 한 형제는 각각이 따로 살고 있는 외등 형제다. 눈이 오나 비가 오나 항상 그 자리에서 바깥 구경을 한다. 세월의 변화를 감지하며 그 자리를 보존하고 있다. 맨살을 드러내고 춥지도 않은지 주말이 되면 다른 주인들의 의아한 삶을 살고 있다. 낮에는 별 할 일이 없지만 밤과 특히 주말이 되면 익숙하지 않은 주인들 때문에 곤욕을 치르게 된다. 또 일요일이 되면 밤이 새도록 일을 하며 졸고 있다. 보름달처럼 둥근 육형제는 보기만 해도 풍성하다. 손님이 없는 평일에는 조용하고 사용 한번 하지 않으니 너무 심심할 것이다. 달이 밝은 날은 달을 쳐다보며 밤을 보낼 수 있는데 달이 없는 검은 밤은 지루하기만 하다. 어둠을 지키는데 이력이 난 줄 알고 살았는데 그렇지도 않았다. 펜션에 손님이 오는 날은 멀리까지 대낮처럼 밝다. 용내 집 외등은 보름달을 많이 닮았다. 밤하늘에 보름달이 떠 있는 날과 집에 외등이 켜 있는 날이면 용내는 방 안에 들어가고 싶은 생각이 없다. 보름달과 밤이 새도록 함께 하고 싶은 마음이 절절하다. 외등을 밝히는 날은 순환을 겪는다. 온 산천 바다에 놀던 벌레들이 외등을 못살게 만든다. 업히고 안기고 놀 곳이 생겼다고 벌레라는 벌레는 다 모여서 반상회를 하고 잔치를 벌인다. 그럴 때는 외등이 안쓰럽다. 벌레들이 놀이터를 내주고 밤을 새는 외등을 보면서 그 옛날 무열왕릉에서 미끄럼 타던 생각이 나 혼자 입꼬리를 올린다. 호수의 개구리는 같이 놀아달라고 큰 소리로 유난을 떨고 있다. 큰 개구리는 엄두도 내지 못하는 반면에 작은 개구리들은 외등 근처까지 올라가 합세를 하고 있는 모습이 귀엽기만 하다. 크다고 다 좋은 건 아니다. 무거우면 몸이 둔하니 올라가지를 못하고 가벼운 몸으로 벌레들과 외등에서 함께 노는 모습이 신기하다. 올라가지 못하는 큰 개구리는 너무 밝아서 잠을 청할 수 없다. 밤이 새도록 초저녁부터 개굴개굴 쉬지도 않고 울어댄다. 펜션의 외등은 스위치가 방 안에 있어서 밤에는 관리가 되지 않고 그대로 켜져 있다. 손님 방문을 두드릴 수 없고 깊은 밤에 전화를 할 수도 없고 난감할 때가 한두 번이 아니다. 처음 펜션에 들어올 때 설명을 해준다. 까마귀 고기를 먹었는지 하나같이 잊어버리고 불을 끄지 않고 자버린다. 스위치 밑에 크게 적어두었다. 노는데 정신이 팔려 읽어보지도 않는 모양이다. 펜션을 경영하는 여러분, 외등의 스위치는 방 안에 하면 절대 안 됩니다. 밖에 한 곳에 묶어서 주인이 관리할 수 있도록 해주는 것이 제일 좋다. 손님들에게 입이 아프도록 부탁해 보지만 오늘도 내일도 외등은 밤이 새도록 외로이 켜져 있다. 아침에 자고 일어나면 불쌍하게 용내만 쳐다보는 외등이다. 용내 집에 있는 외등 형제는 규칙적인 생활을 할 수 있지만 손님 방에 있는 외등 형제는 힘들다고 투정을 부린다. 그래서 먼지를 닦아주고 벌레를 닦아주고 예쁘게 보름달처럼 만들어줄 때면 환한 얼굴로 화사하게 인사를 하는 모습이다. 경청해 주셔서 감사합니다. 오늘도 시원한 하루 보내세요.